آمين. মুহতারাম সদরে মাহফিল, মঞ্চে উপবিষ্ট উলামায়ে কেরাম, মাহফিলে উপস্থিত মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, সরল দাওয়াতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুব কাফেলার উদ্যোগে আজিয়ার এই ইসলামী সম্মেলন, আঁই সমাপনী অধিবেশনর শুরুদি খুতবা দুরূদ শরীফ ফরি, কোরআনে কারীমত্তুন উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি। সাথে সাথে আল্লাহর হাবিব সাইয়্যিদুল আম্বিয়া হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুয়া হাদিস শরীফ ফইজ্জি। আল্লাহ পাকে যতক্ষণ খোয়ায় অল্প আলোচনা গরি বিদায় লই যাইয়ুম, ওয়া মা তৌফিকি ইল্লা বিল্লাহ। বউত উলামায়ে কেরামে বয়ান গইর্গি, সাম্য গরিব। মাওলানা আব্দুল্লাহ মারুফ সাব শেষদি আখেরি বয়ান গরিব। বেগ্গুনর বয়ান আল্লায় কবুল গরক। আমলর নিয়তে আঁরা বেগ্গুনরে উনিবেল্লাই তৌফিক দক, বেগ্গুনে হই আমিন। আঁরা বেগ্গুন আল্লাহ দিলি জন্মগত মুসলমান। এন ন দে অমুসলিমর ঘরত সন্তান হিসাবে আইস্যিলাম, ফরে মুসলমান অই, এইল্লা ন। মুসলমান মা বাবার হাছে আঁরারে সন্তান বানাই আল্লায় ফাঠাইয়্যে, সেই হিসাবে মুসলমান হিসাবে চলতে হনো কষ্ট নাই। কষ্ট গইর্গে দে সাহাবায়ে কেরামে মুসলমান অইবাল্লাই। আল্লায় বড় দয়া গইর্গে, মানুষ বানাইয়্যে আবার মুসলমান বানাইয়্যে। মুসলমানর ঘরত সন্তান হিসাবে ফাঠাইয়্যে দে ইয়ান আল্লাহর বড় দয়া। যুদি মুসলমানর ঘরত আঁরা ন আইস্তাম, বাপ দাদার দিন্না ধর্ম ছাড়ি মুসলমান অন্নান দায় আছিল। রসুলে পাকর জমানাত যারা মুসলমান অইয়্যে, ইতারা তো আগে কেউ মুসলমান ন আছিল, জন্মগতভাবে অমুসলিম। ফরে যাইয়েরে রসুলর সদাকত, সততা প্রকাশ অইয়্যে, প্রমাণ ফাইয়্যে, এতাল্লাই রসুলরে বিশ্বাস গরি কলমা ফইর্গি, ইমান আইন্যে। আর এই যুগর মইধ্যে বাপ দাদার দিন্না ধর্ম ছাড়ি আইয়ন্নান এক্কান হারনও আছিল। ইবা আছিল দে স্বর্ণযুগ। রসুলর নবুয়তর পাওয়ারে মানুষর মনরে আকৃষ্ট গরি টানি আইন্যে। যার হারনে রসুল সইত্য দে ইয়ান জাননর ফরে নিজেরে নিজে আর ভণ্ড ধর্মর উঅর রাখিবাল্লাই কেয়াই ন চাই, চলি আইস্যে রসুলর হাছে। জান যাইবো দে ফরোয়া ন গরে, সম্পত্তি আরাই ফেলাইবো দে হনো চিন্তা ন গরে। দেশ উদ্দা তিয়াগ গইর্গি তঅ ইমান ন ছাড়ে। কিন্তু এই যুগত ইবা অইলদে ফিতনার যুগ। মানুষর ইমান নষ্ট গরিবাল্লাই, সহি আকিদা নষ্ট গরিবাল্লাই মুসলমানর লেবেল দি দিয়েরে হত ভণ্ড দল বাইর অইয়ে। যে যুগর মইধ্যে মরতফোয়া মাইয়াফোয়া একসাথে ঈদ গরিবাল্লাই উৎসাহ দের, ফিতনার যুগ। এই যুগর মইধ্যে তো হক নাহক, সইত্য অসইত্য পরিচয় গরন দায় অইয়ে সাধারণ মানুষে। উজুর উগ্গুয়ারে ডাক্তরহানাত, হসপিটালত নিয়ে দে উগ্গুয়া রুগীরে জারিবাল্লাই। রুগী ইবা প্যারালাইসিস বেরাইম্মা, অর্ধেক এক সাইড ধরি গেইয়ে। এক সাইড আত ঠেং এক্কানও লাড়ি ন ফারের, আর এক সাইড ঠিক আছে। যে আতত উজুর ইবা হদ্দে আঁই যাইয়েরে দেখিদ্দে, আত যিয়ান গম আছে, আত ইয়ানত উগ্গুয়া রিমোট। টিভি আছে, একর ফরে এক এই ডান আত ইয়ানে চ্যানেল বদলাদ্দে। অর্ধেক প্যারালাইসিস আর অর্ধেক গম আছে দে। গম আত ইয়ানে রিমোট লই টিভি টিভিয়েরে বিদেশি চ্যানেল বদলাই বদলাই নাচ গান ইন চাদ্দে। উন মুসলমান। অর্ধেক প্যারালাইসিস, অর্ধঙ্গ অইয়েরেও হবরর ডর ন আইয়ে দে ন? উজুরে হদ্দে, আঁই কি বিয়ারাম বার অইবাল্লাই ফুঁ দিয়ুম নাকি শতান দুঁরাইবাল্লাই ফুঁ দিয়ুম, চিন্তাত ফরি গেইয়ে। মানুষ শতাইন্যে গরের, কিন্তু সিরিয়াস হনো রোগে ধইল্লে তহন মানুষর এক্কান চিন্তা আই যাইবো, হবরর ডর আই যাইবো। তওবা তিল্লা গরে মনে মনে, মানুষে দেইলে ক্ষমা চাই, মাফ দুফ লই ফেলে, হনো ফরোয়া নাই। মুসলমান, এ হতাল্লাই মুসলমান বেগ্গুন এক নয়। নামধারী মুসলমান, লেবেল দিয়া মুসলমানর হনো দাম নাই। মুখত ইমান, বুকত ইমান নাই। মুখে হয় আঁই মুসলমান, অন্তরত ইসলামর বিধিবিধানর হনো বিশ্বাস নাই, আখেরতর হনো ভয় নাই। বউত কে ন হয় নে, হুজুর, অনর ডইক্যা আঁত্তে দাড়ি ন থাইত্তারে, মাথাত টুপি ন থাইত্তারে, কিন্তু আঁর কলবত ইমান ঠিক আছে। কলবত ইমান ঠিক আছে, ইবা হতা এত সহজ ন। ইমান মুখত্তুন যহন বুকত গলইবো, অন্তরত যুদি ইমান ঢুকে, তার রং বাআদ্দি প্রকাশ ফায়, তার ঘ্রাণ বাআদ্দি প্রকাশ ফায়। আঁরার বুজুর্গ অলে হতা ইয়ানরে বুঝাইয়ে দে, হদ্দে আম যহন ফাগে, ভিতরে আম ফাগিলি রং বাআদ্দি চামড়ার উদ্দি প্রকাশ ফায়। বাআদ্দি চাম যহন লালিচ্চে মারিবো, বুঝিবো দে আম ভিতরে ফাইক্যে। হাট্ঠল ভিতরে খোঁয়া যুদি ফাগি উডে, ঘ্রাণ বাআদ্দি উদ্দা বোঁ বোঁ গরিয়েরে মানুষর নাকত ফোঁছে। ইমান ভিতরে পাকাপোক্ত অইলে, ইয়ান ভিতরে জমি ন থাকে, বাআদ্দি উদ্দা প্রকাশ ফায়। ইমান ভিতরে ইমানর স্বাদ আইলে, ইমানর আলো গলইলে, ইবার মুখত দাড়ি আইবো, ইবার মাথাত টেক্কা আইবো, ইবার শরীলত সুন্নত আইবো, মুখত আঁছা হতা আইবো, মিছা হতা বর্জন গরিবো, ফাফ হাম ছাড়িবো। ইন অইলদে ভিতরে ইমান আছে দে ইয়ানর রং বাআদ্দি। ভিতরে যিয়ান আছে ইয়ানরে হয় দে ইমান, বাআদ্দি যিয়ান প্রকাশ অয় ইয়ানর নাম ইসলাম। এতাল্লাই আল্লাহ পাকে ইমানদাররে ডাক মারি হদ্দে, ইমানদার অল, ইসলামর ভিতর প্রবেশ গরো পরিপূর্ণভাবে। ইমানদাররে ডাকি হদ্দে মুসলমান অ। আঁরা তো মনে গইর্গি দে যিবা কলমা ফইর্গি, কলমার বিশ্বাস গইর্গি, ইবা মুসলমান অই গেইয়ে। কলমার বিশ্বাস গইর্গে দে ইতারারে, যারা আল্লার তৌহিদ মানে, আল্লার রসুলর রেসালত বিশ্বাস গইর্গি, আখেরাত বিশ্বাস গইর্গি, ইতারারে তো ইমানদার হয়। এই ইমানদার অক্কলরে আল্লায় ডাক মারি ফরমার, يا أيها الذين آمنوا ادخلوا في السلم كافة. ও ইমানদার অল, যারা কলমারে বিশ্বাস গইর্গো, উদে মুখে ফইর্গো দে ন, মুখে ফইল্লে তো ইমানদার নয়। বিশ্বাস গইল্লে ইমানদার। মুখর ইমান বুকত গলইলে তই ইমানদার। মুখে কলমা তো মুনাফিক অলে ফইর্গে ওয়া। রসুলর জমানাত আব্দুল্লাহ ইবনে উবাই তারা মুনাফিক আছিল দে ইতারা কলমা ন ফরে না, কলমা ফইর্গি রসুলর সামনে যাইয়েরে, أشهد إنك رسول الله, আঁই সাক্ষী দিদ্দি, অনে নিঃসন্দেহ আল্লার রসুল। আল্লাহ হদ্দে ইতে মিছা হতা হদ্দে। والله يشهد إن المنافقين لكاذبون. আল্লায় সাক্ষী দেদ্দে, ইতার মুখর হতার লয় অন্তরর লয় মিল নাই, বাস্তবর লয় মিল নাই। তে মুখে হদ্দে অনে রসুল, কিন্তু ইতার মনে হদ্দে রসুল ন। তার মনত এক্কান, মুখত এক্কান। তো মুনাফিক অলে রসুলর ফিছে নমাজও ফইত্তো, কলমাও ফইত্তো। কিন্তু আল্লায় ইতারারে তো কাফের, ইমানদার ন বুলি হইয়ে, وما هم بمؤمنين. আল্লাহ হদ্দে মুনাফিক অল, ইতারা ইমানদার ন, কলমা তো মুখত আছে, তো আল্লাহ হদ্দে ইমানদার ন। কিয়া? ولما يدخل الإيمان في قلوبكم. গাইয়্যা মানুষ হদুন আই রসুল পাকর সামনে কলমা ফইর্গি, হুজুরর ফিছে যে নমাজ ফইর্গি। হদ্দে আঁরা এবার তো, আঁরা তো ইমানদার অই গেইয়ি গো, আঁরারে এবার গনিমতর ভাগ দো, মাল দো। আল্লায় কোরআন শরীফর আয়াত নাজিল গরি রসুলরে জানাই দের। হদ্দে তোরা আগে ইমানদার নস, মুসলমান অইয়স দে। মানে ইসলাম মুখে প্রকাশ গইর্গস দে কলমা। আজু কলমার বিশ্বাস তোরার অন্তরত ন গলয়। আর যেতন অন্তরর ভিতর কলমার বিশ্বাস ন ঢুকিবো, ইমানদার অই ন ফারিবে। تو عرب ہو یا عجم ہو، تیرا کلمۂ لا الہ۔ تو عرب ہو یا عجم ہو، تیرا کلمۂ لا الہ۔ لغتِ غریب جب تک تو تیرا دل نہ دے گواہی۔ তুই আরবি ভাষাত হতা হঅদে মানুষ অ, নন আরবীয়, আজমর মানুষ অ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ আরবি ভাষার কলমা যদি মুখে ফইরগিয়ো দে অয়, ইমানদার অতক্কন অই ন ফারিবা, যেতন অন্তরে সাক্ষী ন দিবো। দিলত্তুন যখন আল্লার তৌহিদ, একত্ববাদ, রসুলর রেসালতর সাক্ষী দিলে ন দিবো, অন্তরে ন হইবো, এতন ইমানদার অই ন ফারিবা। তইলে অন্তরত ঢুকা ফরিবো। দাড়ি ন থাইত্তারে, টুপি ন থাইত্তারে, আঁরার দিলত ইমান ঠিক আছে, এত সহজ? দিলত ইমান ঠিক থাইলে ইনর হনো আলামত লক্ষণ বাহাদ্দি প্রকাশ কা ন অর? মিছা হতা। ইন অডিক্যা মুসলমান, যুন অরদঙ্গ অনর বাদেও ভালা আছে দে আতিয়ান দি রিমোট বদলাই বদলাই চ্যানেল চাদ্দে এইল্লা মুসলমান এরি। এত সহজ ন। আল্লাহ পাকে ফরমাদ্দে, ইমানদার অল, ইসলামর বুতর প্রবেশ গর, মুসলমান অই যো। ইমানদাররে যেঁত্তে নাকি আল্লাহ পাকে মুসলমান অইবাল্লা হঅর, ইসলামর মইধ্যে প্রবেশ গরিবাল্লা হঅর, বুঝা যাদ্দে ইমান এক জিনিস, ইসলাম আরেক জিনিস, ভিন্ন জিনিস, দুনোয়ান এক নয়। কিছু বেশকম আছে, ইমান ভিতরে থাকে, যার অন্তরর ভিতরে ইমান আছে, কলমার বিশ্বাস আছে, কলমার বিশ্বাস লই জিন্দেগি ভর বই তাইলে শুধু ইমানর উঅর বই তাইলে হাম ন অইবো। মওত ফইয্যন্ত ইসলামর বিধান মতে নিজর জীবন চালা ফরিবো। রসুলে পাকত্তে জিব্রাইল আলাইহিস সালামে ফুছার লইয়্যে, ইসলাম হারে হয়? আল্লার নবী জোয়াব দিয়ে, قال أن تشهد أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وصوم رمضان والحج. আল্লার নবী ফরমাদ্দে, কলমা বিশ্বাস গরিগ্যো দে ইবা মুখে যদি স্বীকার গরিগ্যো দে অয়, সাক্ষী দিয়ো দে অয়, لا إله إلا الله محمد رسول الله। এই কলমার মানিয়ান অন্তরত যে বিশ্বাস গরিগ্যো, ইয়ানরে হয় দে ইমান। মুখে যে স্বীকার গরিগ্যো, কলমা ইবা মুখে উচ্চারণ গরিগ্যো, ইবা ইসলাম। ইসলাম উনা যায়, দেহা যায়, অনুভব গরা যায়। ইমান অন্তরর ভিতরে থাকে, দেহা ন যায়, উনা ন যায়। অন্তরর বিশ্বাস আল্লায় দেখে দে। আবার জন্নতত যাইবাল্লাই অন্তরর বিশ্বাস ইয়ানর দরকার। বাদ দি ইমান প্রকাশ গরা ফরেদ্দে, অইন্যাইন্য মানুষে মুসলমান ভাই বুলি মনে গরিবাল্লাই। দিল ন দেখে দে, অন্তরত ইমান আছে না নাই, কে দেখে না? আর অন্তররগান যখন ন দেখে, তইলে ইবা আঁরার মতন কলমার বিশ্বাসী মানুষ, এ হতা অইন্য মুসলমান ভাই অলত্তে জানা তা ন ফরিবো, নইলে ইবা মরি গেলে জানাজা ফরিবো না। দুনিয়াত কিছু ইসলামর আহকাম, বিধিবিধান চালু গরা ফরে মুসলমান অইলে। ইনল্লাই ইমান ভিতরে আছে দে ইয়ান প্রকাশ গরা ফরে দে। নামাজ ফরন, হজ গরন, ফরজ অইলে হজ গরন, রমজান এক মাস রোজা থাকন, আর নেসাবর মালিক অইলে, অতিরিক্ত নেসাবর মালিক অইলে জকাত আদায় গরন 40 ভাগর এক ভাগ। ইনরে হয় দে, আল্লার নবী ফরমাদ্দে, ইনর নাম ইসলাম। ইসলাম চোগে দেহা যায়, প্রকাশ আদায় গইত্তে, ফালন গইত্তে আরেকজনে চোগে দেখে, কলমা মুখে হতে আরেকজনে হানে উনে, নামাজ ফইত্তে আরেকজনে চোগে দেখে, জাকাত সদকা দিতে চোগে দেখে, হজ গইত্তে চোগে দেখে, চোগে দেহা যায় দে এগিনর নাম ইসলাম। আনদেহা জিনিস যিয়ান অন্তরর ভিতর লুয়াই তায়, ইয়ানর নাম ইমান। এতাল্লাই আল্লাহ পাকে ইমানদার বন্দারে ডাক মারি ফরমাদ্দে, ادخلوا في السلم, ইসলামর ভিতর প্রবেশ গরো। ইমান আনি বই তাইলে ন অইবো, ইসলামর মইধ্যে প্রবেশ গরো, ইসলাম ধর্মর মইধ্যে নিজরে নিজে প্রবেশ গরি দিয়ো। আবার আধ্যাইন্যা ভাবে ইসলামর ভিতর ঢুকিলে ন অইবো, পরিপূর্ণভাবে ইসলামর মইধ্যে প্রবেশ গরো। ইসলাম।